কইয়ার, আইজ ডেইলি দুই তিনবার ফুয়ার লগে ভিডিও কলো সরাসরি দেখিয়া মাতিয়ার। অয়। ফুয়ায় কিতা কররা, কিতা ডিউটি কররা, কিলা আইজ ডিউটি আছে নি না নি। খাইরা কিতা, দেখাই। ইলা এক সময় আছিল, পয়লা যে সময় সৌদি আরব বার অয়, কত বেটিন্তর চিঠি লেখিয়া দিতাম আমি, আস্তা ই পাড়ার। এর বাদে চিঠির উত্তরর আশায় থাকতে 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 উত্তর আর না, টেকা দিরা না, পয়সা দিরা না। শেষ পর্যন্ত অলাও ঘটনা ঘটিছে, কোনো বেটির ফুয়া যেমন বিদেশ গেছে, সৌদিত গেছে, আগে তো সৌদি আরব বেশি যাইতা, সৌদিত গেছে, অন বেটিয়ে দেখছে মাতিয়া দিছে, ক্যাসেটো মাতিয়া দিতা, আগে অডিও ক্যাসেট আছিল, টেপ রেকর্ডার, ক্যাসেটো মাতিয়া দিছইন, ফুয়ায়ও মাতিয়া ফিরত ফাটাইছইন না, "মাই গো, তোমার ক্যাসেট পাইছি, ওলা করিও, হলা করিও, ও টেকা দিলাম, হতা করিও, হতা করিও, হতা করিও।" বেটিয়ে হুনতে হুনতে সরল সুজা আগর মানুষ তো আছলা, বেটিয়ে পিয়নরে আরেকদিন কইছে বুলে, "রে বাবা, আমার এক জোড়া মালাই রে বা দিতে পারবে নি, আমার ফুয়ার গেছে যাইব নি।" গিয়ে কইছে, "তে খাইলাই কয়দিন।" কইছে, "গো মাই, তোমার মালাই ডেইলি দিও তুমি, তোমার মালাই নিয়া আমরা ফাটাই।" আর ও দুধর বেটিয়ে দুধ জাল দিয়া, মালাই বানাইয়া, হর তুলিয়া, আর ও ইয়ো দিয়া, আগে মাটির ঘটি আছিল, ফাতিল, ওটা ফাতিলও দিত। আর ও ডেইলি নিয়া খাইতে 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 ফুয়া যেবলা বাড়িত আইছে 4-5 বছর বাদে, ফুয়ারে বেটিয়ে জিগাইছে, "ও বাবা, তুই মালাই খানাই খাইছিলে নি?" বুলে, "গো মাই, কিওর মালাই?" বুলে, "নু ডেইলি আমি তোর লাগি মালাই ফাটাইলাম বে।" বুলে, "কে গুটাই দিতা?" বুলে, "ও তো পিয়ন বেটা আইয়া নিত।" ওগুলা ঘটনা অকল ঘটিছে রে বাবা। না, বেটিয়ে মনো করছইন, যখন আমার ফুয়ার মা ঠিক নাই না, তে খানিও যাইব। খানিও যাইব। খানি তো এখন যায়। ওখানে না। এখন তো, এখন কিন্তু ওলা উন্নত হইছে। এখন যদি হাসারিগর ফাটাইন, তে সত্যিকারর যায়। সত্যিকারর যায়, কাপড় চোপড় সব জিনিস পার্সেল করি ফাটানি যায়। কল্পনা করছইন খানি যাইব, কিন্তু চেষ্টা করছইন তো দেওয়া লাগি। হেতুকু না গিয়া ওখন যার। ওখন যার। ওখন যার। ওখন পার্সেল করা যার, যে পার্সেল যে সাদা, তাইনও যে সাদা ফাটাইতা পারবা, তুমিও ফাটাইতা পারবা। কত উন্নত হইছে দেশ, কত উন্নত হইছে। ও, বিশ্ব সব সময় আধুনিক অর। সময় সময় আরো আধুনিক অর, সময় সময় খালি আধুনিক অর। আম্মা, আমি গোসল করতাম গো, আমি গোসল করিলাই গিয়া। ও মাই, গোসল যুদিন করো, তে মামা বাইগনা পানি দি গোসল করো, নাইলে পানিয়ে কামড় মারবো। মামা বাইগনা পানি কিতা? কেনে, তুই চিনস না নি? না। সারা জীবন মামা বাইগনা পানি দি তুমরারে গোসল করাইছি। মামা বাইগনা পানি দি বুঝিন গোসল করাইছইন। মামা বাইগনা পানি আবার কিতা? তে আর হউ দর্শকরে ক, তাইন তাইন যুদিন মামা বাইগনা পানি কিতা, ওগুর নাম চিনইন, তে কমেন্ট বক্সো কইয়া যাইতা। আমি তো চিনি না গাইস, আপনারা যুদিন চিনিয়া থাকইন, তাইলে কমেন্ট করিয়া কইবা। মামা বাইগনা পানি কিতা?